Game, game. I think it's ready. Wait lang kay Joshua bago ah. Tantan, wait lang din. Na kay Prince Ark, wait lang din guys. Wait lang. Oo nga, Ethan, sabi mo sa friend mo. Kailangan niya ka mo mag-share muna. Ay, walang mic si Ron. Wala, kick yan si Ron. Wala. Kick na yan, walang mic. Wala kang kaya mic, Ron? Zero na lang. Wala kang mic, Ron? Wala. Meron. Wala. Meron. Game ready, game ready. Ready guys, ready. Ready. Aris, ready. Aris. Ready. Si Aris pala yung walang mic. Si Aris walang mic. Walang mic si Aris? Oh, wala. Oh, talagang delay sa live. Delay talaga sa live. Ari. Bakit nag-drop kayo? Nag-inip siya, no? Napindot siya, Erwan. Dami! Ba yan? Ang gulo, watak-watak. Grabe, ang guro naman ng ano natin. Napindot siya yung F. Silbasi mo mga buddy ito, parang tanga. Sorry na, sorry na. Ra, ulo mo yung freak to. Ayaw ko na ito. Wala eh. Napindot siya yung F. Dire-direkto siya, ayaw niya magpahinto. Oh, kalma lang, tama na. Tapos na eh. Si Maria na galit. Ano ba yan, Ron? Ano ba yan, Ron, ha? Wala ba na ako dito? Patay lang. Bakit wala na kumakita ang rifle? Ano yun? Ano yun?
bumabagsakin doon. Bago di kumabaril. Balot tong baril ko ah. Dito matama. Por, meron dyan, por. Sinipor. Kalaban dyan. Opa! Ay, opa, akin ang bulis laglag ka ah. Ano bang balong bahay doon? Ano ba ba ilot yun? Na, na? General Gaming para nila. Asa may
mo ah. Ay, wala yung mga to. Torot, ay shit, Ross. Bagsak, dalawa. Buti na pa ako, napatay. Yabang. Dala. Dala, dala sa may ano. Ayan, dyan, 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 dyan. Grabe. Ganda ng baril mo. Naka-live na yung lodi ko. Mag-e-ML daw siya. Ay, hindi daw mag-e-ML. Ano siya? Ayan, ayan, suba, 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 ayan. Dalawa! Dalawa sila, Aris. Wala, hindi kaya niya. Ayan, makit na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 . Ayan, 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 nagluluto. Bilis, bilis. Bilis, ah! Hindi ba maya, nakahara ni Sarikig. Tumayo ka sa, ay! Halong ka, sasbarilin mo. Ayan, dalawa sila. Alam nila, nandiyan ka na. Ay! Wala. Shotgunning mo! Para parang siwari ah! Ay! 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 Ano ba yan? Grandmaster na kasi ako, nakakatak ko yun. Ano ba yan? Bayan, bayan. Ngayon, lodi ko naka-led mo talaga yun. Ito bang lodi mo? Ito, nag-e-ML siya ngayon. Ganda na, ganda ako sa nilong. Tag kita. Wag na! Huwag mo akong tatag na. Tag kita. Wait lang. Kasi parehas mo ito bulol eh. Parehas kong bulol. Kahit yung damit kong puta. Kamukha ni ano yung German. Ang bataas ng mic. Kilala mo na? Oo, oh, dope ay tan. Kasi dope, dyan ang kaato nga. ไม่ขออีกรอบขออีกรอบทุกอย่างต้องมีการแก้ตัวนะถึงแล้ววะช่องขวาเลยนะลงนี่แล้วกันโอ้ยทุกคนโดดโคจิดิอย่างเยอะแทบจะตีกันตายฮะนั่นยังวะไม่น้อยจังอ่ะเขาก็เก็บ2 3 4เขาก็เก็บ4ตัวคือแม็กชาร์ปอ่ะอ
โอ้ยติดโอ้โหหาแค่นี้ติดแล้วติดอีกแล้วติดอีกนะโอ้สวยดูสิไม่มีอะไรสวยกว่านี้ครับกระเป๋าสักใบไหมเนี่ยไม่มีเว้ยไปเลยครับผมจังหวะนี้วิ่งให้เร็วเดี๋ยวเราจะอดคิวธุรกิจนี่จะเยอะไปไหนครับอยู่ที่ตัวไม่รู้แต่ผมใส่แล้วไม่รอเฮ้ยที่ถึงที่ทำไมอ่ะไม่โดนได้ไงวะเคาะขนาดนี้โอ้โหที่ไปด้วยเหรอมันไม่น่าตายเอ้ยคือมันไม่น่าจะตายผมอะเพราะแบบกระสุนเบ้ไปเบ้มาอย่างนั้นเดิมนะผมตรงนี้มั่งดีกว่าใกล้ๆเลยเดือดรอเครื่องบินนี่แหละนานมากนี่น่าจะเลือดลดนะผมว่าจริงขยับเข้ามาหน่อยอย่างชูมาเซล่าก็ไม่เลวอ
คนน่าจะลงเยอะอยู่แต่ลงโซนไกลเนี่ยที่ผมต้องการอยู่ไหนเนี่ยเก็บลูกไปแค่นี้พอเสียงไก่สุดยอดมันเงียบจังไม่เห็นมีใครเลยยิงกันหน่อยก็มันโดดลงไอ้ยี่ติดอะไรดูไอ้ห่าเอ้ยยืนติดอะไรของผมวะเบอร์ว่ะไอ้เชี่ยตายแล้วอย่างงี้ไอ้เชี่ยไปติดอะไรไม่รู้ว่ะโอ้เล่นอะไรวะเนี่ยโคตรดูดิติดอะไรไม่ยอมเดินออกแม่งหันมายิงหมดเลยทำอะไรก็ไม่รู้ผมหลบตัวเองเว้ยจบแล้วอย่างนี้คุณดูบอกแม่งเล่นอะไรของแม่งวะโชว์ไก่ที่เป่งขอใหม่อีกทีครับขอใหม่อีกทีเบอร์เฮี้ยๆเลยเมื่อกี้เล่นอะไรก็ไม่รู้อ่ะมาถึงก็แบบโชว์อะโชว์ไก่เลยโอ้โหไปเล็งมันตั้งนานเลยฮะเอ้ยว่าผมวิ่งเข้าตั้งแต่แรกก็ดีละน่าลองแต่บ้านผมเสียเปรียบไงถ้าผมหาบ้านอยู่ได้มันจะดีมากนี่นะผมจะลงใช้โปรแกรมอะไรแพทย์นะครับใช้โปรแกรมอะไรแพทย์เหรอผมใช้ OBS ครับ OBS สตรีมนะอันเนี้ยสตรีมผ่านเฟซบุ๊กนะครับผมโอ้ยลงไหนดิวเนี่ยลงนี่แล้วกันจะวิ่งไปเร็วๆใครจะเล่นเข้ามาเล่นด้วยกันได้นะครับวันแมนสคอร์สนะครับไม่มีคนเล่นด้วยนะครับรอเธอบริบตาคุณมาเจอเธอกับเธออย่างจังตั้งแต่แรกเธออืม
รอดักตึ๊บคนนะบ้านเล็กจังวะโคหน้าเลยอุ้ยมีคนลงด้วยวะแต่โคตรน้อยเลยสองคนยังไงหาอะไรของมันวะเรื่องออกจะเริ่มลงแค่สองคนเนี่ยของไม่ค่อยดีเลยครับเข้าตรงไหนวะโอ้มีคนเอาหมัดต่อยคนตายด้วยว่ะผมว่ามันน่าจะล้มนี่ก็ไอ้นี่ก็วิ่งเข้าไปเอาหมัดต่อยคิดในแง่ดีวะคิดในแง่ดีวะมันจะไม่ไอ้เนี่ยเสียงตีนไม่พาผมหลอนหายเลยตื่นน้อยมากนะมีเสียงนี่ดิเนี่ยเสียงมันพาผมหลอนเนี่ยตามมึงไปอ่ะเพื่อนจะได้ยินอ
ไอ้เหี้ยมึงอยู่นี่งูโอ้โหระเบิดไม่มีวิ่งลงเราเชื่อมันก่อนแล้วกันหาไม่ใช่หาไปเราที่อยู่เราเฮ้ยคุณเลยคุณสามว่าต้องส่งหน่วยทหารมาแน่นอน